교수님, 김 PD. 네. 교수님, 뭐 이렇게 뭘 열심히 하세요? 이제 수능이 다가오잖아요. 그래서 애들이 이제 감기 걸렸을 때, 감기 시즌에 갔을 때 막 기침 나고, 뭐 코 막히고 이럴 때 시험장 가면 되게 스트레스 받잖아. 음. 주변 친구들 피해를 끼칠 수 있고 그래서 학생들이 먹을 수 있는 기침약. 근데 그거 알아요? 대부분의 그 종합감기약 기침약에는 졸리고 집중력을 떨어뜨리는 1세대 항히스타민제가 포함이 돼 있어요. 그래서 이걸 먹으면은 정말 몽롱해지고 집중도 안 되고 학업력 떨어지고 기억도 안 나. 뇌 기능을 떨어뜨려. 그렇기 때문에 1세대 항히스타민제가 들어있지 않은 종합감기약, 기침약을 먹는 게 중요한데 대부분 들어있어. 그래서 제가 우리나라 지금 식약처 모든 데이터를 다 뒤져서 우리나라에서 현재 팔고 있는 1세대 항히스타민제가 포함되어 있지 않는, 즉 시험에 전혀 영향을 끼치지 않고 시험 잘 볼 수 있는 기침 콧물약을 찾고 있어요. 지금 그래서 수천 건의 데이터를 내가 지금 추리주고 있어. 요거 오늘 제가 완전히 정리 잘해갖고 몇 시간 걸릴 것 같거든. 이따가 공개할게요. 자, 그래서 오늘은 수험생 여러분들 위해서 이 기침을 어떻게 다스릴 거냐. 시험 볼 때 기침하면 잠도 못 자고, 나도 못하지만 옆에 사람 피해주니까 또 눈치 보게 되고, 나중에 쉬는 시간에 찌릿찌릿 막 이렇게 너 때문에 못 봤어 이러면 안 되잖아요. 자, 그래서 오늘은 기침을 어떻게 다스릴 거냐 약으로 좋은 약들 추천해 드립니다. 자, 그러면은 질문이, 기침 가래 있으면 그냥 감기약 먹고 가면 되는 거 아니야? 이런 생각이 들 수 있는데, 기침 가래 감기약에는 정말로 여러분들 공부, 학업 능력을 망가뜨릴 수 있는 1세대 항히스타민제가 들어있어요. 1세대 항히스타민제가 모든 감기약에 대부분 들어있는데 그걸 먹으면은 우선 졸려요. 그리고 집중력이 떨어져요. 그리고 졸리지 않더라도 뇌 기능 전반이 다 떨어지기 때문에 여러분들이 기억, 학습 장애가 생길 수밖에 없고, 이게 졸리면은 먹고 푹 자면 되는 거 아니야? 이럴 수 있지만 1세대 항히스타민제를 먹고 잘 때 수면의 질이 떨어져요. 특히 렘수면이라는 게 떨어지면서 여러분 장기 기억, 이 기억에 영향을 끼치기 때문에 많은 연구들에서 1세대 항히스타민제를 먹고 수면을 했을 때 기억력이 떨어지고 성적이 떨어진다라고 돼 있어요. 네, 맞습니다. 1세대 항히스타민제를 먹고 공부를 하면은 성적이 안 먹는 것보다 더 떨어진다고 연구 결과가 보여주고 있어요. 그렇기 때문에 절대로 여러분들 수능 전에 종합감기약 이런 거 마음대로 사 드시면 안 되고, 오늘 제가 찝어주는 요 약들 중에서 골라서만 약을 드시면 됩니다. 만약에 그냥 약만 알고 싶다? 맨 끝으로 가셔서 그냥 약 보시면 되고, 제가 커뮤니티에 약 목록 따로 보여드리도록 하겠습니다. 자, 그러면 종합감기약에는 어떤 약들이 들어있냐면은 방금 전에 말씀하신 것처럼 콧물, 기침, 가래 때문에 1세대 항히스타민제, 이거 먹으면 안 된다고 말씀드렸죠. 직장인들 마찬가지입니다. 두 번째로는 대부분은 몸살 감기 때문에 일반적인 타이레놀이나 소염 진통제 이런 것들을 포함되어 있는 진통 해열제가 많이 말고 소량 섞여 있어요. 그러니까 이런 것들은 내가 몸살 감기 없더라도 어차피 양이 적으니까 그냥 섞어 드시면 되겠고요. 그 다음에 항우열제라는 게 있습니다. 입도 좀 바짝바짝 마르고 해요. 그래서 코 가래를 줄여주고 코를 뻥 뚫어준다. 그 다음에 가래를 좀 묽어주게 하는 약들이 있고, 이런 감기하면 노곤하고 피곤한 것도 있지만 아까 1세대 항히스타민제가 졸렸기 집중이 안 되잖아요. 그러니까 이것을 상쇄하려고 카페인을 넣어요. 네, 커피에 있는 그 카페인을 종합감기약에 넣습니다. 그리고 마지막으로 가장 중요한 거, 기침을 억제하는 약이 있어요. 대표적인 성분이 덱스트로메토르판 그리고 노스카핀, 이 두 가지가 있는데 대부분의 이제 종합감기약에는 이 덱스트로메토르판이라는 게 들어 있습니다. 자, 그래서 오늘 제가 여러분께 추천해 드리는 약들은 첫 번째 1세대 항히스타민제는 무조건 없습니다. 두 번째로는 카페인 없습니다. 왜냐면은 카페인이 여러분들 그냥 커피 마시면 되고 괜히 추가적으로 잘못 먹고 나서 막 두근거리고 오히려 잠 못 자고 이럴 수 있으니까 카페인은 없는 제품을 선택을 했고요. 그래서 제가 선택한 약, 첫 번째는 기침이 중요하잖아요. 아까 기침 억제하는 덱스트로메토판 들어있는 약, 두 번째로는 코를 뻥 뚫어주고 코가래를 없애주는 항우열제 있는 거, 그 다음에 가래를 묽게 해주는 약들, 그리고 몸살 감기 이런 진통 해열제가 소량 포함되어 있는 약제들, 이렇게만 있는 것들을 여러분께 추천을 해드리겠습니다. 자, 그래서 목록 공개합니다. 근데 제가 지금 방금 보여드린 것들은 대부분 이렇게 이제 종합적으로 비슷비슷한데, 이 중에서 기침을 억제하는 덱스트로메토르판이 함량이 가장 높은 거는 테라플루 콜덴코프 데이타임 건조 시럽이에요. 그래서 이 테라플루는 굉장히 이제 세계적인 브랜드잖아요. 근데 여기에
이 덱스트로메토판이 용량이 약간 많기 때문에 만약에 기침이 심하신 분들은 이걸 먹으면 되는데, 이거는 이제 물에다가 약간 섞어서 뭐 타서 먹고 좀 약간 귀찮은 면은 좀 있습니다. 그러니까 용량 차이가 조금 더 많다는 거니까 이 중에 어떤 거든 여러분들이 약국에서 파는 거 다 팔지 않아요. 그러니까 가까운 데 파는 거 중에 선택해서 드시면 됩니다. 그래서 이거 꼭 들고 가셔서 약사님한테 이 중에 하나 골라달라고 하시면 분명히 약이 있을 걸로 생각을 합니다. 자, 그러면은 여기에서 이제 여러분들 부작용이 약간 있을 수 있거든요. 그렇기 때문에 여러분들이 시험 보기 전날에 갑자기 먹으면 안 되고 미리미리 한 하루 이틀은 멀쩡한 상태에서라도 테스트를 먹어봐야 돼요. 새 약은 절대로 시험 당일 먹으면 안 됩니다. 그럼 어떤 부작용이 기대할 수 있느냐? 대부분 부작용 없습니다. 그런데 정말로 일부 그런 예민한 체질을 갖고 있는 분들은 우선 첫 번째 항우울제 부작용을 고민을 하셔야 됩니다. 이게 코를 뻥 뚫어주고 가래를 없애주는 약인데 얘가 교감신경 흥분제예요. 그러면서 얘가 혈관을 수축시켜줘서 코를 점막을 쪼그라뜨려서 코를 뻥 뚫어주는 거거든요. 그러니까 교감신경부한 좋은 점은 집중력이 좁아지고 잠이 잘 안 와서 훨씬 더 각성된 상태에 있기 때문에 시험 보기에 도움이 될 수 있지만, 가뜩이나 지금 시험 보기에 긴장되는데 이게 더 긴장을 유발하면 어떤 사람들은 맥박, 쿵당쿵당 이게 더 심해질 수 있고 약간 두통이 생길 수도 있고, 또 이걸 저녁 때 먹으면 대부분은 잠을 잘 때 문제는 없지만 어떤 사람들은 잠이 잘 안 올 수가 있어요. 그렇기 때문에 이런 약재들을 미리 저녁 때도 먹어보고 이게 잠이 오나 안 오나 시험 전날 말고 그 전에 확인을 한번 해보실 필요는 있겠고요. 막 먹었더니 정말로 이게 입이 너무 마르고 두근거리고 머리 아프고 그러면은 이 약은 안 먹는 게 좋습니다. 만약에 어르신들 중에 전립선 비대증이 있어서 종합감기약에 포함되어 있는 항우울제를 먹으면은 소변이 더 안 나올 수가 있어요. 그렇기 때문에 정리하자면 이런 부작용들이 있을 때는 이 항우울제가 없는 약을 드셔야 됩니다. 자, 그러면은 항우울제가 없으면서 입도 안 마르고 두근거리지도 않고 소변도 잘 나오면서 그냥 순수하게 기침만 억제하는 약이 뭐가 있냐면은 두 가지가 있습니다. 하나는 보령제약에서 나온 용각산 쿨과립이라고 있어요. 용각산 가루 말고 쿨자가 꼭 있습니다. 이게 한약재랑 거기에 기침을 강력하게 억제하는 노스카핀이라는 게 섞여 있고, 다른 항히스타민제도 없고, 이거는 해열 진통제도 없고, 항우울제도 없고, 그냥 정말 기침 가려면 없애주는 약이에요. 또 하나는 일양약품에서 나오는 일양 용비산 쿨산이라는 게 있어요. 비슷하죠? 용각산 쿨, 얘는 용비산 쿨산 이렇게. 근데 일양 용비산 쿨산이 나온 지가 2년이 안 됐거든요. 1년 몇 개월 됐는데, 그래서 약국에 많이 없어요. 근데 제가 이걸 굳이 얘기하는 이유는 용각산 쿨 과립보다 일양 용비산 쿨산에 노스카핀이 2배가 들어있어요. 그러니까 훨씬 더 기침을 억제하는 효과가 요 후자가 더 강력합니다. 그리고 드물게 이러한 기침약 있죠? 데스트로메토판이나 노스카핀 이런 기침약이 아주 민감한 분들은 약간 메스껍거나 울렁거림이 있거나 졸림이 있을 수 있고, 드물게 또 변비가 약간 생길 수는 있습니다. 근데 심각한 거는 거의 없기 때문에 어차피 짧게 먹는 거니까 이런 게 있을 수 있다는 점만 아시면 됩니다. 그래서 정리하자면은 일반적으로 그냥 기침 가래 있는 분들, 제가 아까 정리해드린 여러 약 중에 선택해서 드시면 되고, 이거는 학업력 방해하지 않고 오히려 집중력이 좀 더 도움이 될 수 있고 기침 가래를 억제할 수 있다. 만약에 그럼에도 불구하고 거기에 부작용이 있다면은 그냥 순수하게 기침 억제하는 거, 용각산 쿨과립 또는 일양 용비산 쿨산이다. 그렇게 정리할 수가 있겠고요. 자, 그래서 수험생 여러분, 또 지금 기침 많이 하시는 직장인 여러분, 이런 약들 꼭 챙겨 드시면서 기침 안 하게 여러분 일 열심히 할 수 있도록 바라겠습니다. 여러분들 모두 기침 없는 수능데이 화이팅!